台語字真趣味，鄉親啊，量上台語按呢寫量上，包括時間佮物資的富裕、充足佮有賰，攏會使講下做量上。代誌寬寬處理就好，毋免著急，時間猶真量上。細漢的時陣，若討買欲𨑨迌物仔，阿母攏會講無彼个量上錢。阿爸這擺趁較有啊，阮兜的日子過了較量上啊。量上有時陣嘛會使干焦用單一字量，像講時間猶真量，飯菜汆真量。量上嘛有浪費討濟意思。物件欲買遐濟，食袂去總擲掉，傷量上傷討濟囉。量上的量量早，就是趁早、提早的意思。莫閣沉迷啊，量早回頭。這件代誌你愛量早做拍算。量上的量猶有一个音靈，是鬆寬的意思。像講索仔靈氣、褲頭靈氣，最近手頭較靈。今仔日的台語字量上實在真趣味。